హాయ్ ఫ్రెండ్స్, హ్యాపీ సండే. ముందుగా అందరికీ పేరెంట్స్ డే శుభాకాంక్షలు. ఈరోజు నేను మష్రూమ్ కర్రీ చేస్తున్నాను. మష్రూమ్స్ తీసుకున్నానండి. ఇది ఒక 200 గ్రామ్స్ అండి ప్యాకెట్. ఇప్పుడు మనం మష్రూమ్ కర్రీ ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ముందుగా బౌల్లో వాటర్ తీసుకుందామండి. వాటర్ తీసుకొని 1 టేబుల్ స్పూన్ సాల్ట్ వేసేద్దాం. ఇప్పుడు మష్రూమ్స్ ఎలా కట్ చేసుకోవాలో చూపిస్తాను. ముందుగా ఈ మష్రూమ్స్ ఉన్నాయి కదా, ఇట్లా చివర పొట్టు ఉంటుందండి. ఆ పొట్టు మొత్తం తీసేయాలి. తీసేసి ఎలా కట్ చేయాలో చూపిస్తాను, చూడండి. ఇలా పొట్టు తీసి పెట్టుకున్న మష్రూమ్ని ఇలా కట్ చేసుకోవాలి. కట్ చేసుకొని మనం సాల్ట్ వాటర్, ఇందాక వాటర్లో సాల్ట్ వేసి ఉంచాం కదా, ఆ సాల్ట్ వాటర్లో వేసి శుభ్రంగా క్లీన్ చేసుకోండి. ఇదిగోండి ఫ్రెండ్స్, శుభ్రంగా ఇలా ఉప్పు నీటిలో వేసుకోండి. కట్ చేసి పెట్టుకోండి. ఇలాగా కొంతసేపు ఉప్పు నీటిలో ఇలాగే ఉంచేయండి. ముందుగా స్టవ్ వెలిగించుకొని బాండీ పెట్టుకొని 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోండి ఫ్రెండ్స్. ఆయిల్ హీట్ ఎక్కనిద్దాం. ఆయిల్ హీట్ ఎక్కిన కదా, ముందుగా స్టవ్ వెలిగించుకొని ఆయిల్ వేసుకొని ఆయిల్ హీట్ ఎక్కగానే కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు వేసేయండి. 2-3 పచ్చిమిరపకాయలు 3 తీసుకున్నాను. టమాటాలు ఒక 2-3 తీసుకున్నాను, పెద్ద సైజు. కట్ చేసుకొని వీటిని ఇప్పుడు ఫ్రై చేసుకుందాం. ఇదిగోండి ఫ్రెండ్స్, ఆనియన్స్ పచ్చిమిర్చిని ఇలా గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు వేయించేసుకుందాం. చిటికెడు పసుపు వేసుకొని, పసుపు కొంచెం సాల్ట్ వేసుకొని ఆయిల్లో ఫ్రై చేయండి. ఇలా కొంచెం పసుపు కొంచెం సాల్ట్ వేసుకొని ఇలా ఫ్రై చేయండి. కొంచెం కరివేపాకు, 2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్ ఒక 2 స్పూన్లు వేయండి. వేసి బాగా ఫ్రై చేసుకోండి. పచ్చివాసన పోయేంత వరకు ఫ్రై చేయాలి. చూసారు కదా ఫ్రెండ్స్, ఎలా ఫ్రై అయ్యాయో. ఇప్పుడు మనం కట్ చేసి పెట్టుకున్న మష్రూమ్స్ ఉన్నాయి కదా, అవి వేసేద్దాం. చూసారా, సాల్ట్ వాటర్లో వేస్తే ఎంత నీట్గా శుభ్రంగా ఉన్నాయో. ఇలా శుభ్రంగా నీట్గా మనం ఉప్పు వేసిన నీళ్ళల్లో మంచిగా కడిగి పెట్టుకొని ఉంచుకోవాలి. ఇలా ఉడుకుతుండగా రుచికి సరిపడా సాల్ట్ వేసేసుకొని ఇలా మిక్స్ చేసేసుకొని ఒక 5 మినిట్స్ మగ్గనిద్దాం. మూత పెట్టేద్దాం. మీడియం ఫ్లేమ్లో ఉంచేసుకోండి. చూసారు కదా ఫ్రెండ్స్, ఇలా మగ్గిపోయింది. ఇలా కొంచెంసేపు మగ్గించుకున్న తర్వాత గసగసాలు కొబ్బరి పేస్ట్ ఒక 2 టేబుల్ స్పూన్ వేద్దాం. మష్రూమ్స్ కర్రీ చాలా మంచిది ఫ్రెండ్స్. హెల్త్ ప్రాబ్లమ్స్ కూడా రావు, చాలా మంచిది. మటన్లో ఉండే పోషకాలన్నీ మన మష్రూమ్స్ కర్రీలో ఉంటాయండి. నెక్స్ట్ మనం కట్ చేసి పెట్టుకున్న టమాటో ముక్కల్ని వేసేద్దాం. ఇలా ఈజీ మెథడ్లో మష్రూమ్స్ కర్రీ ఇంట్లో చేయండి. పిల్లలు కూడా ఇష్టంగా తింటారు. టొమాటో ముక్కలు కొంచెం మగ్గిన తర్వాత మనం హోల్ గరం మసాలా పౌడర్ ఒక 1/2 టేబుల్ స్పూన్ వేసేసుకుందాం.
నెక్స్ట్ మనం ధనియా పౌడర్ కూడా ఒక 2 టేబుల్ స్పూన్లు వేసుకుందాం. ఇలా మంచిగా కలుపుకొని ఇంకొంచెం సేపు మగ్గనిద్దామండి. మనం కొంచెం కొత్తిమీర పుదీనా కూడా వేసుకుందాం. ఫైనల్గా మనం కారం ఒక 2 టేబుల్ స్పూన్ వేసేసుకొని మంచిగా మగ్గించుకొని ఒక 10 మినిట్స్ ఇలా మగ్గించుకుందాం. మనకి మష్రూమ్స్ కర్రీ రెడీ అవుతుంది. ఇదిగోండి ఫ్రెండ్స్, కొంచెం మగ్గించుకొని మీకు కొంచెం గ్రేవీ కావాలి అనుకున్న వాళ్ళు కొంచెం వాటర్ పోసుకోండి. చూసారు కదా, ఎంతో టేస్టీగా ఉండే మష్రూమ్స్ కర్రీ రెడీ అయింది. చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఇలా ఈజీ వేలో మనం మష్రూమ్స్ కర్రీ తయారు చేసుకోవచ్చు. మా ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. మష్రూమ్స్ కర్రీ రెడీ. కొంచెం సేపు మగ్గించుకుందాం. ఇప్పుడు కర్రీ రెడీ అయిపోతుంది. ఇదిగోండి ఫ్రెండ్స్, మష్రూమ్స్ కర్రీ రెడీ.